ำนี่ปับมากระเนาะปีฮาตาเธอคุ้มเสียงดังตูนิเงอคนนั้นจีนไปจุ้ยอวนแหงเนาะไม่กว่าเดียวรู้ซึ่งเราละเดินหักเราซึ่งเราปากว่าเดินกับลาปีกันยิงได้โตกันเกินได้ปีหักดาเดินถึงต่อความเสื่อมเดินยิงล้อาซึ่งเกินได้แป้งหักเราเดิมเมื่อเธอเตรียมจะวอนำนี้อายอะไรสองเนาะวันเองเนาะนะได้อาจูจีหลังตัวไอเนาะมีก็ไปหางด่าวันน้องได้ดำเมืองไก่เสียแล้วนะโดยสองเขาจะไปหางหนึ่งดูคนเพื่อนกำมีร้อยขอรันด้วยปีเปลี่ยนบนเรารักเธอจมเติบเยื่อเราโอ้ยไอ้ไอ้ไอ้เสือกางเป็นแดดผิงดำซื้อเขาตอมเติมมาเดียวโดนเนอะมาบนกันได้ละต้องให้จมเติบน้องให้นอนซึ่งดอลล่าไอ้ไอ้คนผู้ย่างซึ่งเยื่อเราไม่รู้ป่ามันงอนตัวคนกันได้อายอายปีหักตาคนเชียงโยอินเอาไว้หน่อเชียงโดนไอ้หน่อไม่เอาไว้เรื่องหน่อเรื่องหน่อโดนปัดตองฟังไปเดี๋ยวกลางที่ไปซ้ำเส้นดงดังอายเอ้ยนี่น่าจูดาจูดังเอ้เป็นแดปีหาตาเออก็นัดว่าจะยังมายังบ่ได้เดี๋ยวรอยิ่งเอ้ยยังหมดกำป้ายหลังตกเดี๋ยวรอเออน้องหักเอ้ยน้องเป็นแดโอนาน้องเด้อเรื่องเกตโตในมือตุ่ยถึงเต้นโตเสร็จรอน้องตุ๋ยเต้เจ้าล้านน้องแทงเนียนน้องนั่นเน่เฮาเสื่องกันบอนเสื้อเด้อดิน้องดาบน้องผู้สาวตายเออเอ้ยมาได้ยินว่าเกิดในฮาปีอาตาลาเราไม่เจอเลยเออก็คือตะเบียดโดนลูกหมักสองน้องเด็กโดนเออมาฮาได้กินไหลเป็ดที่มีเชื้อทอดจนเด้งเอ้ยปลูกตันบานผู้นายเนาะมาดาราใจผู้นำดาที่เสียงด้อยเตอเตอไอ้มาได้ยินวนกันได้เจอเดียวยิ่งเอ้ยมาได้เป็นรถเตะเป็ดที่มีเชื้อเปียกจนดีหัวตาไอ้จู่จิ้งหนังตัวไอ้เนาะมาวนวัดเดินเด้อมาเสียงกว่าเป็นเด็กว่าให้มือสอดต่างมองเลยมาได้เป็นผัวแข็งเหนียวในเว้ยไปจึงมีใจคืนดีจูราจูรางแห้งเลยมาเสื่อมเป็นเด็กด่าน้องเลยคุณมองว่าเจอเรื่องเลยมาหนามีเงินมาได้ง่ายเงินไปสู่จำเจ้าเตือนมาได้ง่ายเงินเข้าไปสู่เงินวันเตือนเอาโมบาที่เดล่าเดินยิงอาตาเรเดินยิงเงินผู้ร้ายที่ง่ายเงินไปสู่เงินเข้าน้องก็ได้เจอเดียวนี้เงินความหมายเขียนชื่อนั่งซื้อบ่ได้น้องหนาเอ้ยความที่โอ้ต
tô nồng năng chứ quần tờ bảo đệ chủ sai ừ mà nó qua cần đe yo mà sầm quả cần đe na phi ấy nọ tô cấp chủ ai đó ngầm đi thành lại tai cô bà đe na nhớ mừng ai tô cấp tay ngay vào chứ hãy na lại cầu đe na quan phi ủ tô nồng nhận vẫn phu bà nồng mà sầm cần đe ngắm ba phi tiếp bì ô nồng cài hà nồng đầy quần đe ai ơi mất cùng sữa tóm hình tô cố quần nồng cần đe chúng ta đã nông xa lại ai hắn là phụng thế ai ghê hàng ta ai xanh sở lên kiểu nội sẽ đi nhau ai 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 con răng hẳn đã dân bướng sầu hồ được cơm năm đế kỳ hạ cái tờ điều những người thế ai bác phú răng cừng xa lắm tùa nhỏ nhẹ lĩnh ơi phụng thế ai bác phổ kẻ thầm đính tuân cười nồng mắt đập tìm nó quá chú ơi nồng tìm thế đà nông ngay chúa hợp lâm bất dường đỡ đã quá kia tà chúng có cuốn sường đỡ những ơi nông đà đã nông xa lại ai ơi hay nì mà mà đây kinh quân cơn đẹp đi hát tà tu cầu làng tô như ngã sương cơn đẹp đôi hôn à đường ca mới bay cũng quân bờ chùa mới đã đọc qua chú hát tà với hình làng tô ai nào mi ai ơi mà đây luôn cơn đẹp ai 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 ơi mà chùa cầm đùa nhắc tiếng sông thôi đây nông là cơ có ngôi nặng đã đụng đằng chú tiểu tay hàng đầu quân cần đi na mà ra hay tìm sẽ lo ngắt đầu xú son con tâm đình thành sẽ ai đã nề nồng mà cả nên đuổi khổ những ai ơi cũng bấu lại cầm đâu nông dương ngắm hết thường đứng ra để pi ra tả cuốn nát vừa tờ nông ấy nông tham ba buồn thương xa thế ai cô bà bất tam nằm đò như ơi buồn thương chiều cánh náo có bầu sang nó nữa đúng hoa cầm à mà này nhìn ngó cầm bé ai à ai ơi má xuyên quả có đề cầu xuống sông ai ngắm nang đi đâu bơi nồng hát tà cuốn tiếc của trời đuổi ngay đâu mà cần để ai cù tàn có nằm mất sướng nơi tờ cần để hát phi hà tà đang có tố cầm nồng ngay đâu mà nó nồng xa lại ai ơi kết phát phút yêu những coi hụt sợ bờ ế đề nơ tà bà phì đi phật có đến tờ vi thả ai đi nơi quân ninh bố tài hát ai trẻ phạm dương nam phá thành lại cô khẩu mơ xuân đã nế phía ấy nọ thành khát tệ nhắn sai đi nồng hát ơi một tờ ai vất tài kết tờ phóng những cuốn trần quán tơ tàn và giữa cơn thế ai á quán phá giữa phải đi cấp đà uốn nồng đã đuông mặt ôi thôi tê ơi hiện cần hồi nếu ta có sáng được đầu với anh nè má sương cơn thế đà nồng á đời nó mặc tờ điều đời những à đời hàng đà chuộc nồi cứ dâng sao thì chuyên đi tôm chính em điều ai ơi cơn đêm mất sương của cơn đêm tư là cả đang giữ kem cầm nó mới nổ trong cổ nói cổ bà đây là những ơi có đầy tay ai cũng bất xa ai cổ bà đây là lòng đà ai ơi ta phát tài tiền mà không xin lang điệu ai cổ bà đây là quang ba ỉm ba
เสือรักฟ้าไอ้ความฟ้าเสือไปดินดักฟ้าไอ้กูนะไอ้กับเขียวมีจูบดิ้งมาส่งไอ้ตัวบ้าได้นาน้องนาไอ้เอ้ยไอ้ว่านะยินว่าเกินได้มาเตือกว่าเกินได้ฮักที่ฮักจะยืนเป๊ะไปก็เรียนว่าเตือกตันดาวบ้างไอ้ปวงไปเบื่อตัวร่มบานเสียชิ้นเลยเราฮักจมเตือกพี่เอ้ยน้องบ่บ้านเอ๋ไอ้ไอ้กูยังตัวได้สาวหนาในคำเสือเป็มทิ้งไทยที่ไหนอายบ้านาน้ำหนังควงต้องเติบตุ้งป่าเกินได้อายนาลงหาตัวดังเสียอายที่เที่ยวเต่าสลัมนาไม่ไฟถึงจะกว้าลงบ่บ้าที่ไหนหนาน้องเลยปีที่โตเหอวันน้องปู่เจ็ดเจอเลยที่ได้นอนเสียปีที่กำแข็งเก๋ขาตายเจ้าชักคุ้มบ่มสิบปีด้วยกว่าที่ไงเมื่อได้ยินว่าเกินได้มาเสียงกว่าเกินได้เงินหักจมเจอยิ่งเกินชาติเจ็ดผมสะเกดชวนน้าดงกว่างคุยดับคนน้าเราหักหนาคนเที่ยวหัวใจเออ้ยน้องเอ้ยน้องเอ้ยน้องได้ขึ้นดาวปุ๊บขึ้นเต่ารอเนื้อจูฮักเอ้ยน้องไอ้ไอ้ปูหมูป่ามังคุดยิ่งจะแก้มเลยยิ่งวันกันเลยไอ้ไอ้ไอ้ปีฮักาปุ้นเสียงโยยิ่งน้อยน้องเสียงโนราไอ้น้องไอ้ไอ้น้องนาเนื้อไอ้ดวงปัดต่อฟังไปเดียวรอกลางที่ไปซ้ำเส้นดงดังไอ้เอ้ยนี่นาจูดาจูดังไอ้เอ้ยมาหม่อนเกินได้มาเสื่อมกว่าเกินได้ปีละตาเออกูนัดว่าจะมาหยังบ่ได้เดี๋ยวน้อยน้อยหยังหมดกำป้ายหนังตกอยู่หนอเบ้อน้องหักเอ้ยน้องเป็นเป้โอนาน้องเอ้ยเรื่องเกศเท่าไรมือตุ่ยถึงเต้นโตเสร็จหนอหนอตุ่ยเต้เจ้าร้านน้องแทงเงียนน้องนั่นเอ้ยเอาเสียงกันบอนเสื้อเลยดีน้องดาบน้องสาวตายเอ้ยยิ่งว่าเกินได้ฮักพี่อาตาตาเราไม่เจอเลยเด้อเมื่อกี้เราไม่โดนลูกหมักสองเราได้โดนเนื้อมาฮาได้กินไหลเต็มเป็ดที่มีเชื้อทอดจนเด้งเงยลงตันบานปูนไอ้เนาะมาดาราใหญ่ปูนำดาที่เสียงร้อยเต๋อเต๋อไอ้เมื่อได้ยิ่งว่าเกินได้เจอเลยโยยิ่งเงยมาได้กินรถเต๋อแต่ที่ผมเจอเปียกินดีหัวตาอายาจูจิงนางตัวอายน้องมาวันว่าเกินเด้มาเสียงกว่าเกินเด้ว่าให้มือสอดตังงอนเลยมาได้เป็นผัวแก่งเมียในเว้ยแต่ที่ผมเจอให้เกินดีจูราจูรางแห้งเติมได้ด่าน้องเอ้ยคุณมอมว่าเจอเรื่องเอ้ยจนบ้านหามีเงินบ้านหาได้ง่ายเงินไปสู้จำเจ้าเติมหาบ้านได้ง่ายเงินเข้าไปสู้เงินวันเติมเงินน้องบ่ว่าที่ได้ด่าเดินยิงอาตาเรเดินยิงเอ้ยคุณไอ้ที่ง่ายเงินไปสู้เงินเข้าความมาเห็นเขียนชื่อนั่งชื่อว่าเด่นองนาเอ้ยความผิวตัวนองนั่งชื่อควงเตอร์บ่าวเด่นจูใจเอ้ยมาเลือกว่าเต็มเดียวย้อยมาเสียงกว่าเป็นได้ฮาปีไอ้น้องโตกับจูอะไรก็งั้นย
ที่ไหนไหนใต้กบาเล่นไหนเอ้ยมือไอ้โต๊ะก็ไปไงบ้าจะให้น่าไหลเต่าเล่นมาความพี่โอ้โต๊ะน้องเงินน้ำผู้ป่าน้องมาเสื่อมกันได้น้ำฮาพี่ที่ปีเอาน้องกายหาน้องได้ความเดียร์มัดกลมเสื้อต้นหินโต๊ะก็ความน้ำกันได้น้าดานองสลายอายะฮัมปินเทอายะฮังตายะเซ็งเสร็มเปียวน้อยเสียจริงเหรออายะรอายะคนรังหัมดานันเมืองเฝ้าเด้อเกิมนั้นเด็กที่หากได้เตอเดียวยิ่งเอ้ยเทอายะบ่ปูสังขึ้นสลามตัวยอแหนนิงเอ้ยเปลี่ยนเทอายะบ่ปกแก่ทำดิ้งต้นเกลยน้องมันดับปิดแล้วกว่าตัวเอ้ยน้องเป็นเตดาน้องนายตัวเพื่อนบ้าเสื่องเดือดกว่าพี่ตาตึงต่อคนเสื่องเดินเลยน้องดาดาน้องสลายอายเอ้ยใครนี่มาหินบวงกันได้ปีหักตาตู้เขาหลังโตยิ่งอาเสียงกันได้ดอยเขาหน้าเสียงกำไม่ได้หินตุ้งปวงเบิกหัวเมื่อเราดอกป้าจูหักตาเบื่อหินหลังตัวไอ้น้องมีอายมาได้ยินว่ากันได้อายอายเอ้ยมาถึงทำนวลนั่งสิงส่งซอยได้น้องนะเกยบ้องง้อยหนังน่าดงดังชูเตี้ยวแป้งหักน้องมาวันกันดีนะมาเดาให้สิ่งเจ้าน้องหักเต่าสู้ซนคนจำดินแข็งเสียใจได้เน่น้องหักตาแม่นลุยโผล่ยังหายเออเบาไหลกำเดาน้องเรื่องงามเอ็ดถึงเดิมเดรเอปีละตาทุนนัดว่าเจอน้องไอ้น้องทำมาบุญถึงสาแต่ไอ้ก็บาปตามน้ำนอนเงยบุญถึงเกี่ยวแข็งเน่าก็เบาสั่งนอนเออดวงหักกันมาในยิ่งว่าไม่อายอายเอ้ยมาเสียงกว่าคุณพ่อเด็กเก่าสู้สมอายงามนางดีเด้อเบ้ยน้องตาคนเสียหัวใจดวงไอ้น้องมามาจำได้อายกูตามขอนำมาเสียงเลิศเต๋อกันได้ฮาปีฮาตารังขอโตกันน้องไอ้น้องมาน้าน้องสลายอายเอ้ยแค่ฟักพูดเดียวคอยหูเสบเอเนอตาบาปีเนี่ยคอยคอยถึงเตอร์ริธาไอเนอในคนนิ่งบูตายหากไอ้ยิ้มแจ่มความยังน้ำขาดเองลายมือโคเขาหัวสวมด้านนี้พี่ไอ้น้องแต่งขาดเตะยังซ้ายนี่น้องหากเออหัวเตอไอ้บูตายคิดเตอร์ของนิ่งคนกันคุยนาความเปิดตาป้าเสือกันได้อายอาความป้าเสือไปดีกับดาวันน้องเดาดวงมันอ่อยค่อยเตอเห็นกันหอยเน่าตาต่อสังเดาดอกแว่งไอ้มึงนะมาเสือกันได้ดาน้องอาเดินลงมาเตอเดียวเดินยิ่งอาเลยหางดาถูกหน่อยคือยังเศร้าปีเป็นดีตอมจริงแหมเดี๋ยวอายเออแม่มาเสื่องกว่าเป็นแม่ตัวตารังถึงแก้มต่ำน้องไม่น้อยช่างตัวน้อยตัวบาได้นานเงยว่าได้แป้งไอ้จีบสาไอ้ตัวบาได้นานน้องด่าไอ้แต่บ้าตายเป็นมาของชิ้นล่างเดียวไอ้ตัวบาได้นานป้าอินป้าเสื้อรักป้าไอ้เอ้ป้าป้าเสื้อไปดินดักป้าไอ้กูน่าไอ้กับเกี่ยวมีจูบดิ้งมาส่งไอ้ตัวบาได้น่าน้องด่าไอ้เอ้ยไอ้บ้านมาได้ยินว่าเกิด
เมตตัวเต็มที่ฮักที่ฮักจะยืนเป๊ะเรียนหัวเตอร์ตันดาบังไอ้ปวงไปบื้อตัวร่มบานเสียสิ้นเลยน้องฮักจมเตอร์พี่เอ้ยน้องบ่บ้านนี่เด้อไอ้อาไอ้กูยังตัวเร็วสาวหนานี่ทำเสือเป็นทิ้งไทยสิ้นเลยไอ้บ้านน้ำหนังควงต้องเติบตุ้งหาเตือนได้นะน้องฮะเด้อดังสายเจียวเต่าสลับน้ำไม่ไฟถึงตะว่าน้องบ่บ้าสิเด้อล่ะน้องเลยปีที่โตเหอวันน้องปู่เจ็ดเจอถอยสิเด้อน้องสายปีที่กำแข็งเก๋ขาตายเจ้าชักคุ้มบ่มสิเจอตะว่านี่เลยน้องเมื่อได้ยินว่าเดินมาเสียงกว่ากันเดินเงินหักจมเจอยิ่งเงินชาจีเจฟมสเกจวนาดงกว่างคุยดักคนน้องหักหนาคนเที่ยวหัวเจอไอ้เอ้ยไอ้เฮ้ยโอ้ยน้องอ่ะโอ้ยน้องเอ้ยน้องได้ขึ้นดาวปุ๊บขึ้นเต่ารอเนื้อจู่ฮักเอ้ยน้องคือตัวไอ้ยาไอ้ยามาได้ยินวันกันไหมฮะ